多情当解意，挑灯夜读等候数心马哄佢好似明眸，更重知人啊，好比情蜜夜艳，我愿效宝仲估系边位喎？原来系细姐你呗。我啊，系咧，而家夜静更难，你何故驾临书斋之地呀、啊？阿平，你真系用功嘅咧。我在闺中闻夜读，所以带备心茶一盏，想你勤读诗书啊。哎，罪过罪过，家中有好多丫鬟婢仆啊，又使乜劳动细姐你啊？况且侍奉孩儿，尚有一个新来的侍婢呀、啊。哦，你讲侍奉系嘛？阿平，你要明白噃，我哋名分上虽为母子，但系我好爱你。啊？你应该接受我嘅爱，你要可怜我心归寂寞。我为你一片的情痴啊，哎呀呀，望细姐临崖勒马，莫作此月礼之词。你囚意马锁心愿，虽知隔墙有耳。细姐，翻去早啲唞吧啦。嘿，阿平，怕咩啫？你阿爹又去咗无田庄未翻嚟，唔怕嘅咧。唔得咧，细姐。嚟啦！咦，乜窗口好似有人装入嚟咁呢吓？唔系啩？咁巧？系咧，我零零舍舍见到有人伸个头入嚟装下噶啦，仲好似系阿冲细佬咁添噃。你估你唔信？你唔信出去睇下。真系。系咯。又好。哎呀！阿平，阿平，阿平，你快啲开门啦！哦，原来你立心呃我嘅，你咁曳，你问心啦你。有意追花花不花
生世意。三更了，点解侍奉今晚仲未嚟呢？吓，到门嘅呢？唔通我大少爷佢瞓咗啦？等我行埋窗口望下至得。又唔系噃，大少爷仲喺处睇紧书啊！大少爷啊，师傅嚟奉茶。啊，师傅，乜你咁夜至嚟噶？系啊，大少爷，开门啦。哦，系啊，你等一阵，你等一阵吓。饮茶啦，大少爷，侍奉侍奉不周，还望窝下唔见恕。侍奉，我都话叫你唔好叫我做大少爷啦。我素来对人都唔喜欢分阶级摆架子嘅，你又使乜嘢咁好礼仪啊？应该嘅，侍奉身为侍婢，唔叫你做大少爷，咁你喜欢我点叫法呢？请为指示。侍奉。你何必要咁拘谨呢？嗱，冇人嘅时候，你好应该叫我做平哥啊嘛。正是春风解得人间恨，最好夜半无人私语时。唔得嘅，苏慧乃面有缘能相会，不老月老系红丝。周平原是识花人，侍奉聪明当晓意。我
我真系好爱你嘅，侍奉。唉，少爷，以我侍奉身为一个铸链妹，又点敢与公子哋妄谈爱字？咁铸链妹唔系人咩？唔系咁傻啦，侍奉。嗱，只要我爱你，你又爱我，我可以打破阶级观念，我绝不口是心非噶。哎呀，怕咗你啦，大少爷，俾人听见有乜好听呢？唔知道嘅，以为我诱惑大少爷，而且夜静更深，我不应再留此处。侍奉，你翻嚟，我冇叫到你扯噃，冇乜嘢吩咐啦嘛。有，系咧，你去酒柜攞樽酒俾我啦。哦，侍奉，真系唔知点解咧，今晚我觉得非常咁苦闷，所以我希望消愁借酒，最好能够与你共聚一支啦。人自醉，卿不怜我，我更痴。侍奉啊，我与你共醉一杯，莫负我拳拳诚意。嗱，先饮为敬，饮胜佢。我唔晓饮嘅，苹果。咁点得啊？醇酒饮交味，最后轻狂紧抱，美人儿。恋情迷，妹你携魂握儿。啊，系咪咧？都话叫你唔好饮咁多咯，我扶你埋去休息下啦。似天夜长难寐，留偏痴。心荡漾，平下流，浮转雪山，欲艳如狂。咁样书房做咩咧？大少爷，你仲要酒唔要啊？要茶唔要啊？咦，真系饮醉咗噃！等我同佢冚好张被，然后先出去咋。哦，原来阿平都够蛊惑咧。好，等我闩翻道门，吹熄盏灯而得。侍奉啊，我嚟啦，阿大少爷，咪咁大声啫，俾人听见有乜好听呢？侍奉嚟啦，哎呀嚟啦，好心你咪咁心急咋，少爷。我一着二花接木，今夜得偿所愿。
情根啊，和玉锁，这都是风流孽债，我竟作破火灯蛾。四凤，开门啦、啊！二少爷，今夜你仲嚟揾我做乜嘢呢？我唔敢开门俾你啊！阿少奶知道就闹死我噶啦！佢无非钟情我轻转，真正爱佢呀！人缘，谁都并无差错。送得情恩成爱过。像一牛郎织女到银河，回看今夜再到蓝桥，花月亮宵难错过。师凤，师凤啊，你个平哥嚟咗啦，快啲开门啦！少爷，你唔好嚟咯。点解啊？请你翻去书斋早啲休息罢啦。书房飞短流长，我哋一错又不能再错嘅。唉，好心啦，师凤，麻麻地啦，师凤。嗱，我入嚟见一见你，我就走噶啦。唔该，你方便埋呢一次咁多啦。啊？哎呀，真系怕咗你啦。嗱，咁你入嚟啦。哦。师傅，师傅，点解你咁忍心唔见我啫？吓、啊、我怕大少爷，又叫我做大少爷啦！我都话冇人嘅时候叫我做平哥啦，你怕乜嘢啫？吓、啊，大少爷，我怕公子情意痴。我仲估你怕乜嘢喎，咁就容易啦。何须叹息念待我，莫公受善怨，是多顾虑悔当初。共结同心，生死我冲破凡泥，如要一道浪破海岸，我真系一心一意。
爱你嘅侍奉。浪恋我，红粉红，痴心醉意夜风波，叫你貌如花真美，肌肤似粉初，天娇玉，双红容妆。我哋将来一定有个好日子噶。好日子？我以为世事每每都会出人意料嘅。侍奉身为战役，难共天师罗。你又讲咧，我都话唔分阶级噶啦。平哥纵是有意追风，却逃不过你后娘力哥。哎呀呀，惊心情海，心受害。走后话吐惨处理论啊，大错未敢诉人啊，迟就好事多忙，花飞薄明啊，花浪是有情我誓把你交还你，来打破你我含啊流，谁知道我爱情神啊星，谁敢阻我结丝罗？待我尘为你煎香枕，妹啊，莫把时光开渡过。
我彩算我唔扯啫。哎呀，真系怕咗你啦，前世咁就错啦，错到够啦。小冤家不在书斋读书，莫非系书会少春啊我？我要挽干情嘿呀哥，阿平入嚟工人房做乜嘢？我冇嘢。太太，志凤，你唔使惊啊，阿太太唔会责怪你嘅。不过我要问你一声，你系咪好中意阿大少爷啊？若果系嘅，你唔怕开心见成，坦白啲答复我。太太，我不明白你为什么会这样问我的，你的用意如何呢？志凤，你的心想怎样你就即管说吧，什么东西看看你慌到不知所可了。不要紧，即管说吧，太太说得出就道得到的，断不会说将你折磨的。小爷如爱我，连到归天十元船，连啲网上树太多，我哋三生缘已定，誓要结之罗，恋爱共真诚，方能有好果。阿平嘅身份不能娶个妹仔做老婆。啊，讽佢自量非常，真系绝望往下冲。哎呀呀，菩萨救我！使我失措惊惶，更觉亲言去多。你喊乜嘢啊？翻出去！四凤不能做我周家媳妇，此后更不许阿平你接近小春啊！我为名誉，为家声，终若丑事传扬，我难免有管教不严之啊！以后永远不准你入工人房见阿师傅，翻出去啦。唉，此际相看无语，因见师傅珠女无可奈，临别机回头，不甘心灵啊太错。翻出去啊，听见未啊？知道啦，细姐。凭我机谋智慧，当把情敌压珠藏。师父啊，你要知道阿平系公子哥儿，你爱得你时，又爱得第二个。阿师父，你以后不要再接近大少爷的了，我想你好的，一个万的事我不会对人讲的，
我都要名誉噶，你放心啦。最好你写封信俾你阿妈，叫佢出嚟见我，话我有件紧要嘅事同佢商量咁话啦。记得啦嘛？记得啦。嗱，我走啦，你都要瞓噶啦。早唞啦，太太。怪不得话一失足成千古恨，以我悔不当初。四凤写咗信咁耐，佢阿妈仲唔嚟呢？啊，闻得佢阿妈话去咗第二处做女教员噃，相信唔使几耐都会嚟噶啦。哇，你好声行啊妈啊！系啊。此日重逢骨肉痛，半悲半喜醉。为钱会无用功，自知有为慈命你唔好怪我阿妈，阿妈唔怪你嘅情况。步步徘徊新人选，可以眼前景物似曾经。回首话当年，苦比旧地重来，期望星啊！我发紧梦。太太啊，我妈嚟咗啦！妈，呢位就系周太太啦，你睇下佢几慈祥。真系令人肃然起敬啊！老妈拜见太太。哦，呢位就系侍奉嘅灵寿堂咩？随便坐啦，阿老妈。我呢次叫侍奉写信请你出嚟，想话同你见下面，倾下偈，因为有件紧要嘅事情啊。太太指教下。唔敢当。侍奉吓，老爷就翻嚟噶啦，你快啲去厨房。叫个厨师整备啲点心，你又顺便煲啲心茶我饮啦。哦，阿老妈，侍奉精威兼伶俐，与我只一样年龄，佢不宜在此作下人，我只要求佢将婚上下都是分配。你知诸贵贱言说，就应该明白我请你到嚟的情愿。系，我明白嘅。我现在替阿侍奉佢辞工，一切听于太太你嘅指示啦。咁就最好啦。嗱，等我而家去账房，叫管家找埋啲人工俾阿侍奉。你随便坐下先啦，老妈。好好。呢主门口又系姓周嘅，唔通真系冤家有头债有主？系咁就真系冤孽咯。重到三十年前伤心地，今时祝福暗身惊啊，心火怒眼美步，惊骂之气又何应？
真啊咋？呀，真系我嘅相嚟喎，阿视频，估唔到你在三十年前，你在周家做妹仔，而三十年后，你个女一样在周家做妹仔。三十年前嘅悲剧，会唔会在今时重演呢？啊，唔通做妹仔嘅，但要代代都要做妹仔，唔通做主人嘅？就要代代都要。你喊乜嘢？你系咪申请翻嚟嘅工人？岂有此理！咁无规矩，哼！我睇你嘅样，梗系有多少神经病症呢？老爷。我不是你府上申请的工人，我是四凤的母亲，我完全没有神经病。不过老爷你的头脑就太不清了。哦，原来你是四凤的母亲，你来找四凤吗？四凤在工人房，本来这些妹仔的事我都很少理的，但是你在这里喊，我就追究你的。咦，乜你揸住我柜头嗰个相啊？你不问自取，我要向你查明究竟啊！你查乜嘢啊，老爷？你又话妹仔嘅事，你好少理嘅。我都知道你素来睇唔起啲妹仔嘅。但是我揸住呢个妹仔嘅相喺处喊，点解你又咁大动肝火？又话我神经病，又话我不问自取。老实话俾你听啦，老爷，我绝无别意嘅，无非对呢个相中人深表同情啫。哎呀呀，听佢言中啊有问。莫非他认识啊视频啊？问老妈，你何以表啊同情？莫非你以上中人识认啊？我当然认识他啦，老爷。用功于周姓，可怜梅妈母女两漂亮。佢周家少爷银白鸳鸯啊定，产下了一双孩子，后来被逐出周氏。点解你知得咁清楚啊？你系边个啊？我系老妈，又系三十年前服侍老爷你嘅梅视频。正是春雷猛电，使我暗心惊啊！我尚有一个啊孩儿，现在佢如何光啊景？
来李公公来做故宫一命啊，不为夫子只为老，可叹夫子双亡不相认啊。啊，就是那个搞风搞雨的老大海啊。当年我投水自杀，幸得老贵救我重生，我为报恩，我为苦辱孩儿，无奈与老贵相依为命。啊，难怪难怪，我自问呢都是对不住你两母子的了，希望你原谅我迫于环境。你睇下，我到今时今日仲保存你嘅相片，你住过嘅厅里面嘅家私依然同旧时咁样布置，咁你就可证我对你尚未忘情啦。我好多谢你唔忘记我，但系我一样唔会忘记你一手照顾我嘅环境嘅。志平。世无不散之言，亦无不了之事，你有乜嘢要求你就唔怕讲啊，因为大家都有咁上下年纪咯，我可以送5000两银俾过你养老。从前嘅事呢，我就望你一笔勾清啦。嗱，呢是有5000两银嘅银单一张，你可以拎返去好好地过活啦。钱，老爷，你睇错啦！唔通志平挨到今时今日，先嚟同你攞翻一笔养老金咩？莫使金钱来作祟，黄金难保我嘅碎心灵啊！志平不要金，不要银，只要见我娇艳。留会养你命啊！啊，阿士平，你使咩咁唔好脾气啊？我唔要。你想见下你嘅仔啫嘛？系。打，只不过咁噃，你千祈唔好对住佢喊，唔好认翻佢得噃。你放心啦、啊。喂喂，唔准你入去。我系要入去。哎呀，边边，我唔应该入去。阿婷。我系要。你哋嘈乜嘢？大海，你做咩同人撒气啊？你唔知噶啦嘛！花心情发永兴，代表工人来请命，天使送钱多年有你欺凌，更重鱼肉我哋的穷人，可别你全心问你。周朴元，我要数臭你，我要闹臭你。你好惨，你仲惨过海洋大盗，你放债收贵你。再多无锡几多人亡家散，我唔打你啲衰工。哎呀，顶啊顶，侮辱爱无名啊，痛打狂夫，依家也惊啊！你打我啊！你唔打得佢嘅阿婷。啊，你系边个？我系你。边个？系你打嗰个人嘅老母。哎呀，大少爷，做乜你打我哥啊？你可以如斯气性啊你？吓、啊？乜佢系你阿哥咩？系咯。唉，志凤，因为佢出言将我阿爹侮辱。所以我怒从心上起，唉，而家上落真系太不应咯。我唔会俾你打咗就算嘅，今生今世我永记此恨此仇，我老大可恩怨分明，做人都有血性噶嘛。阿妹，快啲执包袱同埋阿妈扯。好啦好啦好啦，阿老妈嗱，等我即刻叫账房计多2个月人工俾个四房，你哋三仔乸。快啲离开我周氏嘅门庭啊！做咩？我想留翻阿四房喺树。多事关，等我去吩咐账房先。四房，我得闲我会去探你噶啦。吓、啊，你唔好嚟，嚟就劈死你。喂。
归去同甘共苦，又胜受夫妻呀灵呀。我哋去，一去都莫回头，回家相依为呀命呀。志峰啊，志峰，一别依依无一语，只有两行酸泪送卿。你怕咗你啦，嗱，咁你入嚟啦。哦志峰，点解你咁忍心唔见我啫？吓、啊、我怕大少爷，又叫我做大少爷啦。我都话冇人嘅时候叫我做平哥啦，你怕乜嘢啫？吓、啊，大少爷，我怕公子情意浅。我仲估你怕乜嘢喎，咁就容易啦。何须叹息念待我，莫公受善怨，事多顾虑悔当初，共结同甘生死恶。冲破环泥，越要到老海岸。我真是一心一意爱你的时候，浪恋我红生我，痴心醉意也风波，叫你骂花争美，肌肤似粉初，天娇玉，双红容汤。寒叶凉令我心落，多欲望夜再和，盼平落文秀。为你剪香襟，妹啊，莫把时光开到光。我坐喺船，我唔扯啫。哎呀，真系怕咗你啦，前世咁就错啦，错到够啦。小冤家不在书斋读书，我非喺书会笑春啊。
入嚟工人房做乜嘢？啊！我冇嘢。偷嘢。太太，师傅，你唔使惊啊！阿太太唔会责怪你嘅。不过我要问你一声，你系咪好中意阿大少爷啊？若果系嘅，你唔怕开心见成，坦白的答复我。太太，我唔明白你点解会咁问我嘅，你嘅用意如何呢？师傅，你个心想点样，你咪即管讲啦。使乜嘢睇下你，慌到不知所可啦。唔紧要，即管讲啦。太太话得出就道得到嘅，断唔会话将你折磨嘅。少爷如爱我，我愿共偕和，连到归天心愿事，连啲妄想事太多。我哋三生缘已定，誓要结之罗。老妈拜见太太。哦，呢位就系侍奉嘅灵寿堂咩？随便坐啦，阿老妈。我呢次叫侍奉写信请你出嚟，想话同你见下面倾下偈，因为有件紧要嘅事情啊。太太指教下。唔敢当。侍奉吓，老爷就翻嚟噶啦，你快啲去厨房叫个厨师整备啲点心，你又顺便煲啲心茶我饮啦。哦。阿老妈。像年龄，佢不宜再穿作他人。我只要求佢将婚相下都是分配，贵贱半分明。你知珠贵贱悬殊，就应该明白我请你到嚟嘅情愿。系，我明白嘅。我现在替阿侍奉佢辞工，一切听于太太你嘅指示啦。咁就最好啦。嗱，等我而家去账房，叫管家找埋啲人工俾阿侍奉。你随便坐下先啦，老妈。好好。啊，呢主门口又系姓周嘅，唔通真系冤家有头债有主？系咁就真系冤孽咯！重到三十年前伤心地，今时祝福银身经啊！金火露眼眉毛。想咁似我呢，我睇真啦就，哎呀，真系我嘅相嚟喎！阿视频，估唔到你在三十年前，你在周家做妹仔，而三十年后，你个女一样在周家做妹仔。三十年前嘅悲剧，会唔会在今时重演呢？啊，唔通做妹仔嘅？但要代代都要做妹仔，唔通做主人嘅就要代代都要。问君你如何欢迎我？我仲估你怕乜嘢喎？咁就容易啦。何须啊？
识念待我，忘公仇善怨，事多苦累悔当初，共结同甘，生死爱，冲破万里，愿要到老行我。我真是一心一意爱你嘅时候，浪恋我，痛生我，痴心醉意夜风波，叫你貌如花争美，肌肤似粉初，天娇玉，双红容涛。我哋将来一定有个好日子的。好日子？我以为世事每每都会出人意料。好怪我阿妈，阿妈唔怪你嘅，志凤。宝宝徘徊真暗算，可以眼前景物似曾经。回首话当年，我比旧地重来别忘景啊！我发紧梦，太太呀、啊，我妈嚟咗啦！妈，呢位就系周太太啦，你睇下佢几慈祥。真系令人肃然起敬啊！老妈拜见太太。哦，呢位就系侍奉嘅灵寿堂咩？随便坐啦，阿老妈。我呢次叫侍奉写信请你出嚟，想话同你见下面，倾下偈，因为有件紧要嘅事情啊。太太指教下。唔敢当。侍奉吓，老爷就翻嚟噶啦，你快啲去厨房。叫个厨师整备啲点心，你又顺便煲啲心茶我饮啦。哦，阿老妈，侍奉声威添伶俐，与我子一样年龄，佢不宜再添作他人，我只要求佢将婚宴，上下都是分配。你知之贵贱言说，就应该明白我请你到嚟的情愿。系，我明白嘅。我现在替阿侍奉佢辞工，一切听于太太你嘅指示啦。咁就最好啦。嗱，等我而家去账房，叫管家找埋啲人工俾阿侍奉。你随便坐下先啦，老妈。好好。门口又是姓周的，难道真是冤家有头债有主？是这样就真是冤孽了。重到三十年前伤心地，今时祝福暗身经啊。
不念我，我更痴。师凤啊，我与你共聚一杯，莫负我拳拳诚意。嗱，先饮为敬，饮胜佢。我唔要饮嘅苹果。咁点得啊？醇酒饮交味最后，轻狂紧抱美人儿。恋情迷，妹妹你携魂握儿。但系咪呢都话叫你唔好饮咁多咯？等我扶你埋去休息下啦。似天夜长难寐，留偏痴。心荡漾，平下流，浮转雪山，欲艳如狂。咁夜喺书房做咩咧？大少爷，你仲要走唔要啊？要茶唔要啊？咦，真系饮醉咗噃！等我同佢冚好张被，然后先出去咋。哦，原来阿平都够蛊惑咧。好，等我闩翻道门，吹熄盏灯而得。师父，师父啊，我嚟啦，阿大少爷，咪咁大声啫，俾人听见有乜好听呢？正誓要结之郎，恋爱重真诚，方能有好果。阿平嘅身份不能娶。师凤佢自量非常，真系绝望往下冲。哎呀呀，菩萨救我！使我失措惊惶。喊乜嘢啊？翻出去，四凤不能做我周家媳妇，此后更不许阿平你接近小春啊！我为名誉，为家声，终若丑事传扬，我难免有管教不严之啊！以后永远唔准你入工人房见阿师傅，翻出去啦！唉，此际相看无语，因见师傅珠女无可奈，临别几回头，不甘心灵啊！翻出去啊，听见未啊？知道啦，细姐。凭我机谋
有智慧，当把情敌压住错。师父啊，你要知道阿平是公子哥儿，你爱得你是，又爱得弟哥。师父啊，你以后不要再接近大少爷的了，我想你好的啫，一个慢的事我不会对人讲的，我都要名誉的，你放心啦。最好你写封信给你阿妈，叫她出来见我，话我有件紧要的事同她商量，咁话啦，记得啦嘛？记得啦。嗱，我走啦，你都要瞓噶啦。早唞啦，太太。怪不得话一失足成千古恨，以我悔不迭。花人是凤聪明当晓燕，我真的好爱你的师凤。哎，少爷，以我师凤身为一个铸链妹，又怎敢与公子地妄谈爱字？咁铸链妹不是人咩？唉，咪咁傻啦，师凤。只要我爱你，你又爱我，我可以打破阶级观念，我绝不口是心非的。哎呀，怕了你了，大少爷，被人听见有乜好听呢？不知道的以为我诱惑大少爷，而且夜静更深，我不应再留此处。师傅，你回来，我冇叫到你扯噃，冇乜嘢吩咐啦嘛。有，系咧，你去酒柜攞樽酒俾我啦。哦，师凤，真系唔知点解咧，今晚我觉得非常咁苦闷，所以我希望消愁借酒，最好能够与你共聚一支啦。人人自醉，卿不怜我，我更痴。师凤啊，我与你共醉一杯，莫负我拳拳诚意。嗱，先饮为敬，饮胜佢。我唔要饮嘅，苹果。咁点得啊？醇酒饮交味，最后轻狂紧抱美人儿，依恋情迷。你携云握雨，但系咪咧都话叫你唔好饮咁多咯？等我扶你埋去休息下啦。我现在替阿侍奉佢辞工，一切听于太太你嘅指示啦。咁就最好啦。嗱，等我而家去账房，叫管家找埋啲人工俾阿侍奉，你随便坐下先啦，老妈。好好。啊，呢主门口又系姓周嘅，唔通真系冤家有头债有主？系咁就真系冤孽咯！重到三十年前伤心地，今时祝福银身经啊！金火露眼眉毛。
想咁似我呢？我睇真啊咋？哎呀，真系我嘅相嚟喎，阿视频，估唔到你在30年前，你在周家做妹仔，而30年后，你个女一样在周家做妹仔。30年前嘅悲剧，会唔会在今时重演呢？啊，唔通做妹仔嘅，世世代代都要做妹仔，唔通做主人嘅？就要代代都要。你喊乜嘢？你系咪申请翻嚟嘅工人？岂有此理！咁冇规矩，哼！我睇你个样，梗系有多少神经病症啊！老爷。我不是你府上申请的工人，我是四凤的母亲，我完全没有神经病。不过老爷你的头脑就太不清了。哦，原来你是四凤的母亲，你来找四凤吗？四凤在工人房，本来这些杯仔的事我都很少理了，但是你在这里喊，我就追究你的。咦，不是你抓住我柜头那个相啊？你不问自取，我要向你查明究竟啊。你查什么啊老爷？你又说妹仔你仆啊，又使乜劳动细者你啊？况且侍奉孩儿尚有一个新来的侍婢啊。哦，你讲侍奉是吗？阿平，你要明白噃，我哋名分上虽为母子，但是我好爱你。啊，你应该接受我的爱，你要可怜我心归寂寞，合我为你一片的情痴啊。哎呀呀，望世姐临崖勒马，莫作此月礼之词。望你囚意马，锁心愿，虽知隔墙有耳。细姐，翻去早啲唞吧啦。嘿，阿平，怕咩啫？你阿爹又去咗无田庄未翻嚟，唔怕嘅咧。唔得咧，细姐。嚟啦！咦，乜窗口好似有人装入嚟咁呢吓？唔系啩？咁巧？系咧，我零零舍舍见到有人伸个头入嚟装下噶啦，仲好似系阿冲细佬咁添噃。你估你唔信？你唔信出去睇下。真系。系咯。又好。哎呀！阿平，你快啲开门啦！哦，原来你立心呃我嘅，你咁曳，你问心啦你。有意追花花不挂，风长红杏黄心痴。三更了，点解侍奉今晚仲未嚟呢吓？半是情感，半泪何？拜
不脱情姜啊，和玉锁，这都是风流孽渣。我竟作破火灯蛾。开门啦、二少爷，今夜你仲嚟揾我做乜嘢呢？我唔敢开门俾你啊！阿少奶知道就闹死我噶啦！佢无非钟情我轻住，真正爱佢呀！人缘，谁都并无差错啊！送得情恩成爱过。上亿牛郎织女到银河，回看今夜再到蓝桥，花月亮宵难错过。师傅啊，你个平哥嚟咗啦，快啲开门啦！大少爷，你唔好嚟咯。点解啊？请你翻去书斋早啲休息罢啦。书房非短流长，我哋一错又不能再错嘅。唉，好心啦，侍奉，麻麻地啦，侍奉。嗱，我入嚟见一见你，我就走噶啦。唔该，你方便埋呢一次咁多啦。啊？哎呀，真系怕咗你啦。嗱，咁你入嚟啦。哦。师傅，点解你咁忍心唔见我啫？我怕大少爷，又叫我做大少爷啦，我都话冇人嘅时候叫我做平哥啦，你怕乜嘢啫？